އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފައި ވަނީ އިލެކްޝަންސް ކޮމިޝަނުން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބު ބޭއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ އެ ކޮމިޝަނުގެ ބައެއް މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެން އާދައިގެ މަތިން މި ކަމުގެ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ގޭތެރެއަށް ބޭނުންވާ ސާމާނު އެއްތަނަކުން. ކޮސްމެޓިކްސް ވެސް. ހުރިހާ ބްރޭންޑް. ފަތަހަ މޯލް. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ވެސް ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ވެސް ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ވެސް ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. ގޭތެރެއަށް ބޭނުންވާ ސާމާނު އެއްތަނަކުން. ކޮސްމެޓިކްސް ވެސް. ހުރިހާ ބްރޭންޑް. ފަތަހަ މޯލް. ނެތް އެއްޗެއް ނެތް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް އަޅުމެން މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތު ގެނެސްދޭނީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ އިންތިޚާބު ބޭއްވުމަށްޓަކާ، މި ކޮމިޓީތަކުގެ އިންތިޚާބު ބޭއްވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހިއްސާކޮށްލަދެއްވާނީ އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް އަޙްމަދު ޝަރީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް އަހާލާ ހިތްވޭ، މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބު އަދި ހަމައެހެންމެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިޚާބު ބޭއްވުމަށް އެންމެ ފުރަތަމަ މިދިޔަ އަހަރު އެންނުތޯ އޭޕްރީލް މަހު ބޭއްވުމަށް ތިބޭފުޅުން ކަނޑައެޅި. އެހެންނަމަވެސް، ކޯވިޑް 19އާ ގުޅިގެން އިންތިޚާބު ނުބޭއްވި ލަސްތަކެއްވެ. އަދި އޭގެ ފަހުން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ އެކަމާ ގުޅިގެން ގާނޫނަށް އިސްލާހުތަކެއް ގެނެސް، ގާނޫނު އަސާސީއަށް އިސްލާހުތަކެއް ގެނެސް، މިހާރު މިވަނީ މާޗް މަހުގެ 6ގަ، މިއަންނަ މާޗް މަހުގެ 6ގަ ނުވަތަ 13ގަ އިންތިޚާބު ބާއްވާނެ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ވިދާޅުވެފަ. އަދި ހަމައެހެންމެ އިލެކްޝަންސް ކޮމިޝަނުން ވިދާޅުވެފަ އެބަވޭ، މިދިޔަ ހަފްތާގަ އެޗްޕީއޭއިން މި އިންތިޚާބު ބޭއްވުމާ ގުޅޭގޮތުން ތިބޭފުޅުން މަޝްވަރާތަކެއްކޮށް، މުހިއްމު ނިންމުންތަކެއް ނިންމޭނެ ކަމަށް ގަބޫލު ކުރައްވާ ކަމަށް. ކޮބާތޯ އިންތިޚާބު ބޭއްވުމަށް މިހާރު ކުރެވެމުންދާ މަސައްކަތްތަކަކީ އަދި އެކަމުގަ ހުރި މި ހުރަސްތަކަކީ ނުވަތަ ކަންބޮޑުވާ ކަންތައްތަކަކީ؟ އާދެ. ފުރަތަމަ ކަމަކީ، ދެންމެއަކު ތި ވިދާޅުވިހެން، މި 2019ގަ ބޭއްވުމަށް ހަމަޖެހުނު މި ރާވަމުން ދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބު، އަދި 2020 ވަނަ އަހަރު ބޭއްވުމަށް ހަމަޖެހުނު އިންތިޚާބު މިހާރު މިއޮތީ ލަސްކުރެވިފަ. ގާތްގަނޑަކަށް މި ޚާއްޞަ ލޯކަލް ކައުންސިލް އިންތިޚާބާ އަދި އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބުގެ ޚާއްޞަ ޤާނޫނެއް މިވަނީ ވުޖޫދަށް އައިސް. އަދި އެ ޤާނޫނުގެ ދަށުން މިވަނީ މި އިންތިޚާބު ލަސްކުރެވިފަ. އިނގޭތޯ؟ އާދެ، އެ އިންތިޚާބު ލަސްކުރެވިފަ ވާ އިރުގަ އޭގަ އެބައޮވޭ މި ވަރަށް މުހިއްމު ދެ ކަމެއް ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފުރަތަމަ ކަމަކީ، މި އެ ޤާނޫނުގަ ބުނާ ގޮތުން ވެއްޖިއްޔާމު، އެ ޤާނޫނު ތަސްދީޤު ކުރެވޭތާ އެއް އަހަރު ތެރޭގަ، އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މި ލޯކަލް ކައުންސިލް އިންތިޚާބާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު ބާއްވާ ނިންމަން ޖެހޭނެ. އެހެންވީމަ، އެ ޤާނޫނަށް ތަސްދީޤު ކުރެވުނުތާ އެއް އަހަރު ފުރޭނެ ތާރީޚަކީ 9 މޭ. އެއީ 9 މޭ، އެއީ ރޯދަމަހުގެ މި ފަހު 10ގެ އެ ވަނީ. އިނގޭތޯ؟ ދެން މި އެހެންވީމަ އަޅުގަނޑުމެން ރާވާފަ މިއޮތީ ރޯދަމަހުގެ ކުރިން އިންތިޚާބު ބާއްވާ ނިންމަން. ދެވަނަ ބުރުވެސް ރޯދަމަހުގެ ކުރިން ނިންމާ ގޮތަށް. އެގޮތުން އަޅުގަނޑުމެން ރާވަމުން އައީ 6 މާޗްގަ އިނގޭތޯ. ސަބަބަކީ 12 އޭޕްރީލް ނުވަތަ 13 އޭޕްރީލް އެއީ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް އިނގޭތޯ. ދެން އެގޮތުން މިހާރު ކޮންމެސް ވަރަކަށް މަޝްވަރާ އެބަ ކުރެވޭ މި 13 މާޗަށް ބަދަލު ކުރުމުގެ. އަދި އެއީ އަދި ޔަޤީނެއް ނޫން. ސަބަބަކީ 6 މާޗާ ގުޅިގެން ތިން ހަފްތާއެއްހާ ދުވަސް އެބަ ލިބޭ ޓާމް ޗުއްޓީ ތެރޭ. އެ ޓާމް ޗުއްޓީ އަޅުގަނޑުމެން ބޭނުންކުރަން ގަސްތު ކުރަނީ މި ތަމްރީން ކުރުމަށްޓަކާ. އެއީ ސަބަބަކީ މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ވަރަށް ބައިވަރު މުވައްޒަފުންތަކެއް އަދި ސްކޫލްގެ ޓީޗަރުންނާ މުވައްޒަފުން ވަރަށް ބޮޑަށް އޭގެ ތެރޭގަ ޝާމިލް ވާނެތީވެ. އެ ސްކޫލް ދުވަސްވަރުގަ އެމީހުން ތަމްރީން ކުރުމަށް އުނދަގޫތަކެއް ކުރިމަތިވެދާނެ ކަމަށް ބަލާ. އެކަމަށް ހަމައެއާއެކީގަ މި ކުރީދުވަހުގަ އެޗްޕީއޭއާ އެކީގަ މިދިޔަ ބުރާސްފަތި ދުވަހުގަ އެޗްޕީއޭއާ އެކީގަ ބޭއްވި ބައްދަލުވުމަށް ބަލާ އިރުގަ، މި މާފުކުރައްވާ، މި އަނެއް ބުދަދުވަހު ބޭއްވުނު ބައްދަލުވުމަށް ބަލާ އިރުގަ މި ސްކޫލްތަކުގަ މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވިދާޅުވޭ ސްކޫލްތައް މި ޑިސްއިންފެކްޓް ކުރަން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ އެހެން ވެއްޖިއްޔާމު ޑިސްއިންފެކްޓް ކުރުމަށްޓަކާ އެއީ ވެސް ވަރަށް ބޮޑު ޚަރަދުތަކެއް، ހިނގާނެ ޚަރަދުތަކެއް. އެހެންވީމަ އެޗްޕީއޭގެ އެ މަޝްވަރާއާ އެކީގަ އިންތިޚާބު ބޭއްވުމަށްފަހު ފަސް ވަރަކަށް ދުވަސް ހުސްކޮށް ވާ ކަމަށް ވަންޏާމު އެއީ ޑިސްއިންފެކްޓް ކުރަން ނުޖެހޭނެ ކަމަށް މި ވިދާޅުވެފައި އެބައޮތް. އެހެންވީމަ އެކަމާ ދޭތެރޭގަ އަދި އަޅުގަނޑުމެން ވަކި ގޮތެއް ނުއެއް ނިންމަން. ދެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ އެކީ މަޝްވަރާ ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން ގޮތެއް އޭގަ ނިންމާނީ. ދެން އެންމެ ފަހުން ބޭއްވުނު ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް ހީކޮށްގެން ދިޔައީ ކޮންމެސް ވަރަކަށް އަލިމަގެއް އަޅުގަނޑުމެންނަށް އެޗްޕީއޭއާއެކީ މަޝްވަރާގެ މަތިން ފެންނާނެ ކަމަށް. އިންތިޚާބު ބާއްވާނެ ދުވަހެއް ނުވަތަ އިންތިޚާބުގެ މަސައްކަތް ކުރިޔަށް ގެންދާނެ ދުވަހެއް އަޅުގަނޑުމެންނަށް އިއުލާން ކުރެވޭ ލެވަލްއަށް ދާނެ ކަމަށް. އެހެންނަމަވެސް މި ޤާނޫނުގަ އެބަ ބުނޭ، މި ޚާއްޞަ ޤާނޫނުގަ އެބަ ބުނޭ، މި ލޯކަލް ކައުންސިލް އިންތިޚާބު، ލަސްކުރެވުނު ލޯކަލް ކައުންސިލް އިންތިޚާބު ބާއްވަން ޖެހޭނީ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ނެތްކަމަށް އިއުލާން ކުރުމަށް ފަހު، އެކަމަށް، އެކަން ކުރިޔަށް ގެންދިއުމަށް އެއްވެސް ކަހަލަ ވާހަކައަކީ ރައްކާތެރި މާހައުލެއް އޮތްކަމަށް އެޗްޕީއޭއިން ނުވަތަ ސަރުކާރުގެ ކަމާ ބެހޭ ފަރާތުން އިއުލާން ކުރުމުންނޭ. އެ އިއުލާން ކުރާތާ ހަތްދުވަހު ތެރޭގަ އަޅުގަނޑުމެންގެ މައްޗަށް، އިލެކްޝަންސް ކަމިޝަނުގެ މައްޗަށް ލާޒިމް ކުރަނީ މި އިންތިޚާބު ބާއްވާނެ ދުވަހަކާ އިންތިޚާބު މަސައްކަތް ފަށާނެ ތާރީޚެއް އިއުލާން ކުރުން. އެހެންވީމަ އެ ބަލާއިރުގަ އެޗްޕީއޭއިން ވިދާޅުވަނީ މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު މި ނެތްކަމަށް އިއުލާން ކުރެވޭކަށެއް ނެތޭ. ސަބަބަކީ މި އެޗްޕީއޭއިން ޤަބޫލު ކުރާ ގޮތުގަ މި ޖެނުއަރީ މަހާ، ޖެނުއަރީ މަސް ތެރޭގަ ވަރަށް ބައިވަރު މި ލުއިތަކެއް ދެވިގެން ދަނީ. ސްކޫލްތައް ވެސް ހުޅުވުމާ އެކީގަ މި އެ މުއްދަތު ތެރޭގަ މިއަށް އަންނާނެ ބަދަލުތަކެއް ނުބަލާ އެގޮތަށް އިއުލާން ކުރެވެން ނެތްކަމަށް ވިދާޅުވި. އިނގޭތޯ؟ ދެން އެހެންވީމަ އޭގެ މާނަޔަކީ އިންތިޚާބު އަޅުގަނޑުމެންނަށް މަސައްކަތް ވެސް ފެށޭނީ އެކަން މި ނެތްކަމަށް އިއުލާން ކުރާ ތާރީޚުން ފެށިގެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އޮފީސް ތެރޭގަ އިދާރީ ގޮތުން ތައްޔާރުވުންތައް މިދަނީ ތައްޔާރުވަމުން. އަދި މި އެގޮތަށް އިއުލާން ކުރި ކަމުގަ ވިޔަސް، ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް ނެތްކަމަށް އިއުލާން ކުރި ކަމުގަ ވިޔަސް، އަދި މި އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަންތައްތަކެއް ހުރޭ. އޭގެ ތެރޭގަ މި ކަރަންޓީނުގަ ތިބޭ މީހުން ވޯޓު ލާނެ ގޮތާ، އަދި އައިސޮލޭޝަންގަ ބައްޔަށް ޕޮޒިޓިވް ވެފަ ތިބި މީހުން ވޯޓު ލާނެ ގޮތާ، އެކަންކަމުގަ ވަރަށް ރަނގަޅަށް އެޗްޕީއޭއިން ވިދާޅުވި ތިމަންނަމެންގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ދެއްވާނެ ކަމަށް. އިނގޭތޯ؟ އަދި ހަމައެއާއެކީގަ މި ހަމަ މި ވޯޓު ލުމުގެ ކަންތައްތައް ކުރިޔަށް ގެންދެވޭނީ މި ގައިދުރުކަން ބަހައްޓައިގެން އަދި އޮންނަ ގައިޑްލައިންގެ ދަށުން ކަމަށް. ދެން މަޝްވަރާ ކުރެވުނު ކަމަކީ، ހަމަހަމަ މި ކެމްޕޭން ކުރުމުގެ ހަމަހަމަ ފުރުސަތުގެ ވާހަކަ. އިންތިޚާބުގަ އަޅުގަނޑުމެން ދަންނަވާފަ ވާނީ އިންތިޚާބުގަ މި އަޅުގަނޑުމެން އިންތިޚާބު އިއުލާން ކުރާނީ ރާއްޖޭގަ އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ އެފަދަ މާހައުލެއް އޮތްކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވުނީމޭ. އެ ޤަބޫލު ކުރެވޭ ގޮތުގަ ވާނީ ހުރިހާ އެންމެންނަށް، ހުރިހާ ކެނޑިޑޭޓުންނަށް ހަމަހަމަ ފުރުސަތު ލިބެން ޖެހޭނެ ކެމްޕޭން ކުރުމަށްޓަކާ. މިހެން މި ދެންނެވީ މިހާރު އިދިކޮޅު ފަރާތްތަކުން އެ ޕީޕީއެމްއާ ޕީއެންސީގެ ފަރާތުން ރަސްމީ ސިފައެއްގަ އިލެކްޝަންސް ކޮމިޝަނަށް މި ޝަކުވާ ހުށަހަޅާފަ އެވެ. އެބޭފުޅުންނަށް ކެމްޕޭން ކުރުމުގެ ފުރުސަތު ތަނަވަސްވެފަ ނެތްކަމަށް. އެ ތަނަވަސްވެފަ ނެތްކަމަށް އެބޭފުޅުން ވިދާޅުވަނީ، އެއީ އެބޭފުޅުންނަށް އަތޮޅު ތެރެއަށް، ކެނޑިޑޭޓުންނަށް އަތޮޅު ތެރެއަށް ގޮސް މި ފުރުސަތު ނެތީމަ، އަދި ދާ ކޮންމެ ފަހަރަކު ކަރަންޓީން ވާން ޖެހުމާ އެކަންތައްތައް. އެކަމުގަ އަޅުގަނޑުމެން ދަންނަވާފަ ވާނީ އިންތިޚާބަށް އިއުލާނު ކުރުމާ އެކީގަ މަދުވެގެން 28 ދުވަހުގެ ފުރުސަތު، 28 ދުވަސް ލިބެން ޖެހޭނެ ކެނޑިޑޭޓުންނަށް ކެމްޕޭން ކުރުމަށްޓަކާ. އެހެންވީމަ އެޗްޕީއޭއިން އެގޮތަށް އަޅުގަނޑުމެންނާ އެކީގަ އެއްބަސްވެވުން. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކީ، އެ އިއުލާނު ކުރެވޭ އިރު ވާނީ އެޗްޕީއޭއިން ހުއްދަ ދީފަ އޮންނާނީ މި ކެމްޕޭން ކުރަން. އިނގޭތޯ؟ ވާހަކައަކީ ރަށްރަށަށް ދަތުރު ކުރުމުގެ ކަންތައްތައް. އަދި އޭގެ އިތުރަށް މިހާރު ވެސް އަޅުގަނޑުމެން ކައިރީގަ މި އެޗްޕީއޭއިން ވިދާޅުވި މިހާރު އިންނަ ގައިޑްލައިންގަ މި ރާއްޖެ އަތޮޅު ތެރެއަށް މި ދެވެނީ އަސާސީ ކަންކަމުގަ. އިނގޭތޯ؟ އަސާސީ ބޭނުންތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި އެދިއްޖެ ކަމަށް ވަންޏާމު މި ސިޔާސީ ޕާޓީތަކަށް އަތޮޅު ތެރެއަށް ދިޔުން އެއީ އަސާސީ ކަމެއްގެ ގޮތުގަ ހިމަނާ ދޭނެ ކަމަށް ވިދާޅުވެފައިވޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި އަންނަ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން އެކަމަށް ލިޔާނަން. އޭގެ މާނަޔަކީ މިހާރުއްސުރެސް އަސާސީ ކަންކަމުގެ ތެރޭގަ އެ ހުންނަ މިންގަނޑު ތެރެއިން ސިޔާސީ ޕާޓީތަކަށް ސިޔާސީ ހަރަކާތްތައް ހިންގުމަށްޓަކާ އަތޮޅު ތެރެއަށް މި ދެވޭނެ. އެއީ އެންމެ ބޮޑު މައްސަލައަކީ މި. ދެން މިހާރު މި ދެންނެވެން އޮތީ މި އިންތިޚާބު ބޭއްވޭނެ ކަން ނުވަތަ ނޫންކަން، މިހާރު މި ތާރީޚުގަ ބޭއްވޭނެ ކަން ނުވަތަ ނޫންކަން އަޅުގަނޑަށް އެނގިގެން ދާނީ އެޗްޕީއޭގެ ފަރާތުން މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ނެތްކަމަށް އިއުލާން ކުރާ ދުވަހަކީ ކޮބާތޯ ބެލުން. އެއީ މިހާރު މި އެންމެ މަދުވެގެން އަޅުގަނޑުމެންނަށް މި އިންތިޚާބު މަސައްކަތް ކުރުމަށްޓަކާ ގާތްގަނޑަކަށް 3 މަސްވަރު ބޭނުންވާނެ. އިނގޭތޯ؟ އެއީ ސްޓާފުން ނެގުމާ، އެ ކަންތައްތައް ރަޖިސްޓްރޭޝަން އިއުލާން ކުރުމާ، އެ ހުރިހާ ކަމަކަށް ގާތްގަނޑަކަށް 3 މަސްވަރު ބޭނުންވާނެ. ދެން މި އޭރު އިންތިޚާބު ބާއްވަން މި މެދުކަނޑާލުމާއެކު ނޫންނަމަ ނުބާއްވާ ގޮތަށް އެ ވަގުތު ނިމުމާއެކު އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ހަމަ މި ކުރީގަ އިއުލާން ކުރި އިންތިޚާބު ނޫންނަމަ ކުރީގަ އިއުލާން ކުރީމަ މި އެކަމަށް ކުރިމަތިލެއްވި ބޭފުޅުންނާއެކު އިންތިޚާބު ބާއްވާނެ ކަމަށް ވިދާޅުވެފަ ވަނީ. ދެން މި ކޮބާތޯ އަޅުމެންނަށް ފެނިގެން ދިޔަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ މި ނިސްބަތުން ގިނަ އަދަދެއްގެ ބަޔަކު ނަން އަނބުރާ ގެންދިޔަތަން. މި އެގޮތަށް ނަން އަނބުރާ ގެންދިޔުމުން ކޮބާތޯ މި ބައެއް ދާއިރާތަކުގަ މި އަދަދު ގާނޫނީ އަދަދު ހަމަ ނުވާ ވަރަށް މަދުވެފަ ވޭތޯ، އަދި އެގޮތަށް ދިމާވެއްޖެނަމަ ދެން ކޮން ގޮތަކަށްތޯ އަމަލު ކުރާނީ، ކޮބާތޯ އެ ތަފާސް ހިސާބުތައް؟ އާދެ، މި ތިވިދާޅުވިހެން މި ޚާއްޞަ ޤާނޫނު، ލޯކަލް ކައުންސިލް އިންތިޚާބާ ބެހޭ ޚާއްޞަ ޤާނޫނުގަ ބުނެފަ އެބައޮވޭ މި އިލެކްޝަންސް ކޮމިޝަނުގެ ފަރާތުން އިއުލާނު ކުރި އިންތިޚާބުގަ ބައިވެރިވުމަށް އިއުލާނު ކުރި ކެނޑިޑޭޓުންނަށޭ މި އިންތިޚާބުގަ ވާދަ ކުރެވޭނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް، މި އިންތިޚާބުގަ ފުދޭވަރަކަށް ދިގު މުއްދަތަކަށް މި އިންތިޚާބު ލަސްވެގެން ދާތީވެ، ކެނޑިޑޭޓުންގެ ހާލަތު ބަދަލުވުމުގެ ފުރުސަތު ބޮޑުވެގެން، އެ ކެނޑިޑޭޓުންގެ ތެރެއިން ނަން އަނބުރާ ގެންދިޔުމަށް ފުރުސަތު ދޭން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ މިގޮތުން އަޅުގަނޑުމެން ވަނީ މި ނަން އަނބުރާ ގެންދިޔުމުގެ މި ފުރުސަތު މި ހުޅުވާލާފަ. އިނގޭތޯ؟ އެގޮތުން ބަލާއިރުގަ މިހާތަނަށް ގާތްގަނޑަކަށް އަޅުގަނޑުގެ އަތުގަ މި ތަފާސް ހިސާބުތަކަށް ދައްކާއިރުގަ މި 74 ފަރާތަކުން ލޯކަލް ކައުންސިލް އިންތިޚާބަށާ އަދި ޑަބްލިއުޑީސީގެ އިންތިޚާބަށް 40 ފަރާތަކުން، ޖުމްލަ 114 ފަރާތަކުން މިވަނީ ނަން އަނބުރާ ގެންގޮސް. އިނގޭތޯ؟ މި ނަން އަނބުރާ ގެންދިޔުމުގެ ސަބަބުން މި އޭގެ ސަބަބުން އަންނަ ރިއެކްޝަނެއްގެ ގޮތުގަ ނޫނު އަތޮޅު މަގޫދޫ ކައުންސިލްގެ ރައީސް، އިނގޭތޯ؟ ރައީސަށް ކުރިމަތިލާފަ ތިބި ދެ ފަރާތަކުން، އޭގެ ތެރެއިން އެއް ފަރާތަކުން ނަން އަނބުރާ މި ގެންދިޔައީ. އެއީ ޕީޕީއެމްގެ ކެނޑިޑޭޓް ނަން އަނބުރާ ގެންދިޔައީ. އެހެންވީމަ މިހާރު އެވަނީ ޤާނޫނުގަ ވާ ގޮތުގެ މަތިން މި އެމްޑީޕީގެ ކެނޑިޑޭޓް ގާތްގަނޑަކަށް ހޮވިފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ އިއުލާނު ކުރާނީ ނަން އަނބުރާ ގެންދިޔުމުގެ ފުރުސަތު ބަންދުވާ ތާރީޚުން ފެށިގެން. އެ ހިސާބަށް އަންނައިރުގަ ނަން ފަހަރެއްގަ އޭނަވެސް އަނބުރާ ގެންގޮސްފާނެތާ. އެހެންނޫންތޯ ވާނީ. އެހެންވީމަ މި އެ ފުރުސަތު އޮންނާނެ. ދެން ދެވަނަ ކަމަކީ، ދެވަނަ ބަދަލަކީ ނޫނު ކެނދިކޮޅުދޫ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ހަ ފަރާތަކުން ކުރިމަތިލާފަ އޮތް އިރުގަ އެއް ފަރާތަކުން ނަން އަނބުރާ ގެންގޮސް. އޭގެ މާނަޔަކީ މިހާރު އޮތް ފަސް ފަރާތުން އެވަނީ މި ހޮވިފަ އިނގޭތޯ. އެއީ އެމްޑީޕީގެ މި ހަތަރު ކެންޑިޑޭޓުންނާ ޕީޕީއެމްގެ އެއް ކެންޑިޑޭޓަކު އިނގޭތޯ. އެހެންވީމަ އެ ފަރާތް އެވެސް އިއުލާނު ކުރާނީ އަޅުގަނޑުމެން މި މުއްދަތު ހަމަވީމަ އިނގޭތޯ. އަދި މުއްދަތު އަޅުގަނޑުމެން ހަމަވާ ތާރީހެއް އިއުލާނު ކުރާނަން އިނގޭތޯ. ދެން އެނޫން ބަދަލެއް އައިސްއެއް ނެތް އިނގޭތޯ. ދެން މި އެނޫން ބަދަލުތަކެއް އަދިވެސް އައުމުގެ ޕޮސިބިލިޓީ އެބަ އެކަށީގެންވޭ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އަޅުގަނޑުމެން އެ އަންނަ ބަދަލުތަކަށް އިއުލާނު ކުރާނީ ދެވަނަ ބުރުގަ. ދެވަނަ ބުރުގަ އިއުލާނު ކުރާއިރުގަ އެ މަގާމުތަކަށް އިއުލާނު ކުރާނީ. ސަބަބަކީ މިހާރުވެސް އިއުލާނު މި އެއްވެސް ފަރާތަކުން ކުރިމަތި ނުލާ މަގާމުތަކެއް އެބަހުރި. ދެ ރަށެއްގެ އެބަ އޮވޭ މި އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އެއްވެސް ކެންޑިޑޭޓަކު ކުރިމަތި ނުލާ. އެހެންވީމަ މިހާރުވެސް ދެވަނަ ބުރަށް އެއޮތީ ކުރިމަތިލައިފަ. އަދި އެބަހުރި މި ޤާނޫނީ އަދަދަށްވުރެ މަދުން ކުރިމަތިލާފަ. އެހެން ވެއްޖިއްޔާމު ބާކީ މަގާމުތަކަށް އަޅުގަނޑުމެން ދެވަނަ ބުރުގަ ހަމަ އިއުލާނު ކުރާނަން އިނގޭތަ؟ އެއީ ދެން މިހާރު އޮތް ގޮތަކީ އިނގޭތަ؟ ދެން މި އޭރުގެ ތައްޔާރީތަކާ ހާއްސަ ގޮތެއްގަ ވޯޓު ދެވޭ މީހުންގެ ރަޖިސްޓްރީ ވެސް ތައްޔާރު ކުރަން ނިމިފަ ދެއްތޯ އޮތީ. އެހެންނަމަވެސް ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް އަނެއްކާވެސް އިތުރުވެގެން ދެއްތޯ މިދަނީ. ދެން ގާނޫނުގަ ބުނާ ގޮތުން ހަމަ ފުރުސަތު ދޭން ޖެހޭނެ މި ވޯޓު ދެވޭ އުމުރުގެ އެންމެނަށް. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ އެ ލިސްޓު އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ދޭތޯ؟ ކިހާ އަދަދެއްގެ ބަޔަކު އިތުރުވެގެން ދާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ އާދެ، މި އަޅުގަނޑުމެން 6 މާޗުގަ އިންތިޚާބު ބޭއްވުމަށްޓަކާ ވާވުން ދިޔަ ތައްޔާރީތަކުގެ ތެރޭގަ އެއްކަމަކީ 30 ޑިސެމްބަރުގަ އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ އިންނާނެ މި ވޯޓާސް ލިސްޓް އިނގޭތޯ؟ މި އޭތި މައިގަނޑު ގޮތެއްގަ އޮންނާނީ މި ޑީއެންއާރްގެ ލިސްޓަށް. އެ ލިސްޓަށް ބަލާއިރުގަ 4 އޭޕްރީލުން ފެށިގެން 6 މާޗާ ދޭތެރޭގަ ގާތްގަނޑަކަށް 5000އަށްވުރެން ގިނަ ވޯޓާސް އޭގެ ތެރެއަށް 18 އަހަރު ފުރިގެން އިތުރު ވެފަ އެބަތިބި. ދެން އެ ލިސްޓު މި ހުޅުވާލަނީ ޝަކުވާޔަށް އިނގޭތޯ؟ ޝަކުވާޔަށް ހުޅުވާލީމަ 10 ދުވަހަށް މުއްދަތަށް އަޅުގަނޑުމެން ޝަކުވާޔަށް ހުޅުވާލާނަން. ހުޅުވާލާފަ އަދި އެޔަށް އަންނަ އިސްލާހުތައް އޭގެ ވާގޮތަކީ މި 5000 ފަރާތެއްގެ އެމީހުންގެ އެޑްރެހާ އެމީހުންގެ ޗެކްކުރުމަށްޓަކާ އަދި އޭގެ އިތުރަށް މި އެ މުއްދަތު ތެރޭގަ ނިޔާވެފައިވާ މީހުން ވެސް މި އޭގެ ތެރެއިން އުނިކުރުމާ އެކަންތައްތަކަށް އަދި އޭގެ އިތުރަށް ވެސް ހުރި ބައެއް މައްސަލަތަކަށް މީގެ ކުރީ ޝަކުވާތަކެއް ހުށަހެޅިފަ ހުރީމަ އެ މައްސަލަތަކަށް ވެސް ހުޅުވާލާނަން. އަދި އެ 10 ދުވަހަށްފަހުގަ އަނެއްކާ އިސްލާހުކޮށްފަ ލިސްޓު އަޅުގަނޑުމެން އިތުރު ކުރާނަން އިނގޭތަ؟ ދެން މިހާރު ޝެޑިއުލް ކުރެވިފަ އޮތީ ގާތްގަނޑަކަށް މި ޖެނުއަރީ މަހުގެ 20 ހާތާނގަ ރީރެޖިސްޓްރޭޝަނަށް ލިސްޓު ހުޅުވާލަން. އެކަމަ މި ހުރިހާ ތާރީޚުތަކެއް އަންނާނީ މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އުވާލެވިގެން. ދެން އެއަށް އަޅުގަނޑުމެން މަސައްކަތް ފަށާނެ ތާރީޚެއް އިއުލާނު ކުރާއިރުގަ އެކަމަށް އަންނާނެ. ދެން މި ގާތްގަނޑަކަށް 5000 ވަރަކަށް ފަރާތުން އިތުރު ވެފަ އެބަ އޮވޭ އޭގަ އިނގޭތޯ؟ ދެން އެ ލިސްޓު އިތުރު ކުރުމާ އެކީގަ ރީރެޖިސްޓްރޭޝަނަށް މިފަހަރު ހުޅުވާލާނީ، ހުޅުވާލަން އަޅުގަނޑުމެން ގަސްތު ކުރަނީ ކުރީގަ ރީރެޖިސްޓަރ ވެފަ ހުރި ފަރާތް އިތުރު ތަނަކަށް ރަޖިސްޓަރ ކުރާ ކަމަށް ވަންޏާމު އެ ބަދަލުތަކަށް. އަދި އެއާއެކީގަ މި 25 ރިސޯޓެއްގަ އިނގޭތަ؟ 25 ރިސޯޓެއްގަ މީހުން ރަޖިސްޓްރީ ކޮށްފަ ވާނެ. މިސާލަކަށް އަދި ޓޫރިޒަމް މިނިސްޓްރީއާއެކީގަ އަދި މި ރިސޯޓްތަކާއެކީގަ އަޅުގަނޑުމެންނަށް މަޝްވަރާއެއް ނުކުރެވޭ މި ޕެންޑެމިކް ތެރޭގަ އެތަންތާނގަ ބެހެއްޓޭނެތޯ ނުވަތަ ނޫންތޯ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި 25 ރިސޯޓުގެ ރަޖިސްޓަރ ކުރި ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލާނަން. އަދި ހަމައެއާއެކީގަ ރާއްޖޭން ބޭރުގެ ހަތަރު ގައުމެއްގަ އަޅުގަނޑުމެން މި އިންތިޚާބު ކުރިން އިއުލާން ކޮށްފަ އޮންނާނެ. އެއީ މި ޝްރީލަންކާގަ ހަތަރު ފޮއްޓާ، އަދި މި މެލޭޝިޔާގަ، ކުއަލަލަމްޕޫރުގަ ދެ ފޮއްޓާ، އަދި މި އިނގިރޭސިވިލާތުގަ އެއް ފޮއްޓާ، އިންޑިޔާގެ ޓްރިވެންޑްރަމްގަ އެއް ފޮށި. އެހެންވީމަ މިތަންތަނުގަ އަދި ޕެންޑެމިކްގެ ހާލަތު ހުރި ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ފަށައިގަތުމާ އެކީގަ ފޮރިން މިނިސްޓްރީއަށް އަޅުގަނޑުމެން ލިޔާނަން އެ ތަނުގެ ސަރުކާރާ ގުޅިގެން އަޅުގަނޑުމެން އިންތިޚާބު ފޮށި ބެހެއްޓުމުގެ ފުރުސަތު ދެއްވާނަންތޯ ނުވަތަ ނޫންތޯ. އެ ނޫން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ރީރެޖިސްޓަރ ވުމުގެ ފުރުސަތު ހުޅުވާލާނަން. އެހެންވީމަ ވޯޓް، ތި ވިދާޅުވާ ގޮތުން ނަމަ، އެ ކަންތައްތައް ދާ ގޮތަކުން ހަމަ ވޯޓް ފޮށިތަކުގެ އަދަދު މަދުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް ހެންތޯ؟ ވޯޓް ފޮށީގެ އަދަދު މަދުވުމުގެ ޕޮސިބިލިޓީ ކުޑަ އިނގޭތޯ. ވާހަކައަކީ މިތަންތަނުގެ ކުޑަވިޔަސް އިތުރުވުމުގެ ޕޮސިބިލިޓީ އެބަ އިނގޭތަ؟ އެއީ އަޅުގަނޑު މި ދަންނަވާލަނީ މިހާރު އަޅުގަނޑުމެން މާލޭގަ، މި މާލޭގަ އަޅުގަނޑުމެން މި ބަހައްޓަނީ ގާތްގަނޑަކަށް މި 532 ވޯޓް ފޮށި މިހިރީ އިނގޭތަ؟ 532 ވޯޓް ފޮށި ހުންނައިރުގަ މިހިން މީގެ ތެރޭގަ އުޅޭނެ ގާތްގަނޑަކަށް، މި އެއީ 532 ވޯޓް ފޮއްޓަކީ މާލެ ސިޓީ، ހުޅުމާލެ، ވިލިމާލެ ހިމެނޭ ގޮތަށް 173 އަތޮޅުތައް، ފުވައްމުލައް ސިޓީ، ކުޅުދުއްފުށި ސިޓީ، އެއީ 322، އަދި ރިސޯޓްތަކުން 25، ޖަލުގަ ހަތަރެއް، ރާއްޖޭން ބޭރުގަ އަށެއް، ޖުމްލަ 532. މި ހުރިހާ ފޮށިތަކެއްގަ ގާތްގަނޑަކަށް ގިނަ ވެގެން 750 ނުވަތަ 700، 750 އެވަރަށް ހުންނާނެ ރަޖިސްޓްރީ. އޭގެ ދެން މި ޕެންޑެމިކް ތެރޭގަ ގައިދުރުކަން ދަމަހައްޓާގެން ގެންދާ ކަމަށް ވަންޏާ ފުދޭވަރަކަށް ބޮޑުވެދާނެ. އެހެންވީމަ، އެޔަށް ބަލާފަ އަދި މި ފޮށިތައް އިތުރުވުން އަޅުގަނޑު ސްޕްލިޓް ކޮށްލުން އެކަށީގެން ވޭ. އިނގޭތޯ؟ އެއީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ގާތްގަނޑަކަށް 500، އެއީ 500 ވެއްޖިއްޔާމު 300 ވޯޓު އަންނާނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އެހެން ވެއްޖިއްޔާމު އެ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ހުރިހާ އެއްޗެއް ބަލާފަ، ހުން ބަލާ، އަދި ހުރިހާ ސެނިޓައިޒް ކުރުމާ ހުރިހާ ކަމަކަށް ބަލާފަ، ގާތްގަނޑަކަށް މިހާރު އެލޮކޭޓް ކުރެވިފަ ހުރި ވަގުތަށް ބަލާއިރުގަ 300 ފަރާތަކަށް ވޯޓު ލެވޭނެ ކަމަށް އަޅުގަނޑުމެން ބަލާ. ދެން މިކަމާ ގުޅިގެން މާދަމާ އަޅުގަނޑުމެން އެބަ ގެންދަން މި ޑަމީ އިންތިޚާބެއް އެ ބާއްވަން. ވާހަކައަކީ އެ ކަލްކިއުލޭޓް ކުރުމަށްޓަކާ، އެ ހިސާބު ބެލުމަށްޓަކާ ކިހާ މުއްދަތެއްތޯ އޭގަ ނަގާނީ. އަޅުގަނޑުމެންގެ ސްޓާފުން ގާތްގަނޑަކަށް ބޭނުންކޮށްގެން 300 ވޯޓެއް އަޅުގަނޑުމެން އެބަ ލަން. 300 ވޯޓް ލާއިރުގަ 300 މީހުންނަށް ވޯޓު ލެވޭނީ ކިހާ މުއްދަތެއްގަ ތެރޭގަތޯ، އަޅުގަނޑު ހަމަ ވާހަކައަކީ ޕެންޑެމިކްގެ ހުރިހާ ގައިޑްލައިންއަކާ އެއްގޮތަށް، އެޗްޕީއޭގެ ހުރިހާ ގައިޑްލައިންއަކާ އެއްގޮތަށް ބަލާގެން، އަދި އޭގެ ތެރޭގަ މިސާލަކަށް ޕޮޒިޓިވް މީހަކު އަތުވެދާނެ ކަމަށް ބަލާ، އަދި ހުން ހުރި މީހަކު އަތުވެދާނެ ކަމަށް ބަލާ، އަދި މި ކޮރޯނާގެ ކޮވިޑް-19ގެ ސިމްޕްޓަމްސް ހުރި ބައެއް މީހަކު އަތުވެދާނެ ކަމަށް ބަލާފަ، އެ ހުރިހާ ކަމެއްގަ އެރޭންޖްމަންޓްސްތަކަށް ބަލާފަ، އަޅުގަނޑުމެން ޑަމީ އިލެކްޝަނެއް މާދަމާ އެބަ ބާއްވަން. އޭރުން އަޅުގަނޑުމެން އެނގޭނެ ކިހާ މުއްދަތެއްތޯ އިންތިޚާބު ވޯޓުލުމަށްޓަކާ ދޭންޖެހެނީ. އަޅުމެންގެ އެބަހުރި އިނގޭތޯ އަދިވެސް އިތުރު ސުވާލުތަކެއް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ގޭތެރެއަށް ބޭނުންވާ ސާމާނު އެއްތަނަކުން. ކޮސްމެޓިކްސް ވެސް. ހުރިހާ ބްރޭންޑް. ފަތަހަ މޯލް. ނެތް އެއްޗެއް ނެތް. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކިން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. ގޭތެރެއަށް ބޭނުންވާ ސާމާނު އެއްތަނަކުން. ކޮސްމެޓިކްސް ވެސް. ހުރިހާ ބްރޭންޑް. ފަތަހަ މޯލް. ނެތް އެއްޗެއް ނެތް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން މައުލޫމާތު ގެނެސްދެމުން މިދަނީ ހަމަ އިލެކްޝަންސް ކޮމިޝަނުން މި ކުރިއަށް މިއޮތް އިންތިޚާބުތައް ބޭއްވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ދެން އަޅުމެން މި ވާހަކަ ދައްކާލިއިރު، މި ރީ-ރެޖިސްޓްރޭޝަންގެ ވާހަކަ ވެސް ފާހަގަކުރައްވައިފި ޝަރީފް. އަޅުގަނޑު ހިތަށް އަރާ މީގެ ކުރީގެ އިންތިޚާބުތަކުގަ ވެސް މި ރީ-ރެޖިސްޓްރޭޝަންގެ މަރުހަލާއަކީ މި ވަރަށް ބޮޑަށް މި ތިބޭފުޅުން ހަމަ އިސްކަން ދީގެން އަދި ހަމަ އެހެންމެ މިކަމުގެ މުހިއްމުކަމާ އެއްކޮށް، މި ވަކި ގޮތަކަށް ކުރިއަށް ގެންދާ މަސައްކަތެއް. މި ދެން ގިނަ ފަހަރަށް އަޅުމެންނަށް ފެނިގެންދަނީ ހަމަ އެއްފަހަރާ ގިނަ ބަޔަކު ކުރާތަން. ދެން އެހެންނަމަވެސް މިހާރުގެ ހާލަތު މިއޮތް ގޮތުން، އެކަން ވެސް ކުރެވިގެންދާނީ ތަފާތު ގޮތަކަށް އެހެންނޫންތޯ. މި ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މިފަހަރު މިކަން ކުރިއަށް ގެންދާނީ ކޮން ގޮތަކަށްތޯ އަދި އިތުރުވެގެންދާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ އާދެ، މި ތި ވިދާޅުވިހެން މި ރީރެޖިސްޓްރޭޝަންއަކީ ހަގީގަތުގަ، އޭގެ މާނަޔަކީ މި ވޯޓުލާ ދުވަހުގަ އިނގޭތޯ؟ ވޯޓުލާ ދުވަހުގަ އޭނާގެ އަސްލު އުފަން ރަށް ނުވަތަ ރަޖިސްޓްރީ ވެފަ ވާ ރަށް ނޫން އެހެން ރަށަކަށް ވޯޓުލުމަށްޓަކާ، ރީރެޖިސްޓަރ ކުރުން. އިނގޭތޯ؟ މި އޭގެ މާނަޔަކީ މި މާލެ އަތޮޅު ތެރޭގަ ރައްޔިތަކު، މާލޭގަ ހުންނަ އަތޮޅުތަކުގެ ފޮއްޓަށް ނުވަތަ އެ ބޭފުޅަކު ދާންޖެހޭ ފޮއްޓަށް، ރަޖިސްޓަރ ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ ތި ވިދާޅުވިހެން މި ރީރެޖިސްޓްރޭޝަން އަކީ ހުރިހާ އިންތިޚާބެއްގެ ވެސް ވަރަށް ހަލަބޮލި މި މަރުހަލާއެއް. އިނގޭތޯ؟ އަނެއްކާ މި އަޅުގަނޑުމެންގެ އިންތިޚާބާ ބެހޭ މަރުކަޒަށް ވަރަށް ބައިވަރު ރައްޔިތުން، އައިސް އަދި މި ފޯމް ހުށަހަޅައިގެން އެ ކަންތައްތައް ކުރިއަށް ގެންދާ. ވޭތުވެދިޔަ ދެ އިންތިޚާބުގެ އަލީގަ އަޅުގަނޑުމެން މިފަހަރު ވާނީ މި ރީރެޖިސްޓްރޭޝަންއަށް ވެސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެނެސް. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އެންމެ ބޮޑު ކަމަކީ މިފަހަރުގަ މި ރީރެޖިސްޓްރޭޝަންގެ މި ވަގު ފޯމު ވާހަކަޔަކީ އެހެން މީހެއްގެ ނަމުގަ ފޯމު ހުށައެޅުމަށް، ފުރުސަތު ވަރަށް ހަނިވާނެ. އިނގޭތޯ؟ ވާހަކަޔަކީ އަޅުގަނޑުގެ ނަމުގަ އަޅުގަނޑަށް ނޭނގި އެހެން ތަނަކަށް ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ފޯމު ހުށައެޅުމުގެ ފުރުސަތު ވަރަށް މިނިމައިޒް ކޮށްފަ އޮންނާނެ. ވާހަކަޔަކީ އެ ފުރުސަތު ހަމަ ނައްތާލެވިފަ ވާނެ ގާތްގަނޑަކަށް. އިނގޭތޯ؟ ދެން އެއީ ހަމަ ރާއްޖޭގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ޚާއްޞަކޮށް މިދިޔަ ދެ އިންތިޚާބުގެ ތެރޭގަ ވަރަށް ބައިވަރު މިކަމުގެ ޝަކުވާތައް އައި. އެހެންވީމަ އެޔަށް ބަލާފަ އަޅުގަނޑުމެން މިފަހަރު މިވަނީ އެކަން އިސްލާހު ކޮށްފަ. އިނގޭތޯ؟ އެފަދަ ކަންކަން ކުރެވޭނެ ހުރިހާ ގޮތްތަކެއް، ހުރިހާ ދޮރުތަކެއް މިހާރު މިވަނީ ބަންދު ކުރެވިފަ. ދެން، ދެވަނަ ކަމަކީ، މިފަހަރު އަޅުގަނޑުމެން ޕެންޑެމިކް ތެރޭގަ އޮންލައިންކޮށް ރަޖިސްޓަރ ކުރުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދެވޭތޯ މަސައްކަތް ކުރަމުން މިހާރު މިއަންނަނީ. އޭރުން ވެސް ވާހަކަޔަކީ، މި އިންތިޚާބާ ބެހޭ މަރުކަޒަށް އައިސް، ރަޖިސްޓަރ ކުރުމަށް، ފޯމް ހުށައެޅުމަށް ވުރެން ބޮޑަށް އަޅުގަނޑުމެން ހަމަ މި ދަންނަވާނީ ގޭގަ އިންނަވައިގެން ސްމާޓް ފޯނަކުން ނުވަތަ ކޮމްޕިއުޓަރ ސިސްޓަމަކުން ހަމަ ރަޖިސްޓަރ ކުރެވޭނެ. އަދި އެ ރަޖިސްޓަރ ކުރާ އިރުގަވެސް އަޅުގަނޑުމެންނަށް މި އެފަދަ އެހެން މީހެއްގެ ނަމުގަ ރަޖިސްޓަރ ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން އިންނާނީ ބަންދުކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަކަށެއް މި ރަޖިސްޓަރ ނުކުރެވޭނެ. ކުރެވޭނީ ހަމަ ސީދާ އެމީހެއްގެ ނުވަތަ އެމީހެއް ކައިރީ ހުރެގެން، ރަޖިސްޓަރ ކުރާ މީހެއް ކައިރީ ހުރެގެން ކުރެވޭ ކަހަލަ ގޮތަކަށް އޮންނާނެ. އެހެންވީމަ މިފަހަރުގަ ރީރެޖިސްޓްރޭޝަންއަށް މިއޮތީ ބޮޑު ބަދަލުތަކެއް އަނެއްހެން ގެނެވިފަ. މީގަ އަޅުގަނޑު މި ދަންނަވަނީ މިހެން އޮންލައިންކޮށް ރީރެޖިސްޓަރ ކުރެވުނަސް، މި އަޅުގަނޑުމެން އިންތިޚާބާ ބެހޭ މަރުކަޒަށް އައިސް ފޯމް ހުށަހަޅައިގެން ރަޖިސްޓަރ ކުރުމުގެ ފުރުސަތު އަބަދުވެސް ހުޅުވިފަ އިންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެއީކީ އަނެއްހެން މައްސަލައެއް ނޫން. އަޅުގަނޑުމެން ބޮޑަށް މި ބުރަވަނީވެސް ބަލްކުކޮށް ރީރެޖިސްޓަރ ކުރުމަށްޓަކާ ހުށަހަޅުއްވާ ކަމަށް ވަންޏާމު މި ވަޑައިން ހަމަ މި ކަމިޝަންއަށް ހުށަހަޅުއްވާ ދެއްވާށޭ. އިންޑިވިޖުއަލް ފަރާތްތަކުން ރަޖިސްޓަރ ކުރައްވާއިރުގަ ރަޖިސްޓަރ ކުރުމަށް ހަމަ ރަނގަޅުވާނެ މި އޮންލައިންކޮށް ރަޖިސްޓަރ ކުރައްވަން. އިނގޭތޯ؟ ދެން މި ރަޖިސްޓްރީ މިފަހަރު ބަލާއިރުގަ ކުރީ ފަހަރަށްވުރެ މަދުވާނެ ކަމަށް ލަފާ ކުރެވޭނެ. އިނގޭތޯ؟ އެ ސަބަބަކީ ކުރީ ފަހަރޭ މި ދެންނެވީ މި އިންތިޚާބު ފުރަތަމަ ފަހަރަށް އެއީ ދެން ހަމަ މުޅިން ބަދަލުތަކެއް އަންނާނެ. އިނގޭތޯ؟ އޭގަ އަޅުގަނޑުމެން އޮންނާނީ މި ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބުގަ ވޯޓުލި ތަން ނޫން އެހެން ތަނަކަށް ވޯޓުލާން ބޭނުންވާ ކަމަށް. އެކަމަކު، ފަހަރެއްގަ އެއް އަހަރު ދުވަސް ތެރޭގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައުން ވެސް އެކަށީގެންވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދި ނޭނގޭ ކިހިނެއްކަމެއް އެ އަންނާނީ. ރަޖިސްޓްރޭޝަންއަށް ހުޅުވާލީމަ އަޅުގަނޑަށް އެނގޭ. ދެން މި އިންތިޚާބަށް އޭރު މިދިޔަ އަހަރު ވީ ތައްޔާރީތަކަށް ވެސް ހަމަ އެ މުއްދަތުގަ އިންތިޚާބު ބާއްވަން ތިބޭފުޅުންނަށް ބަޖެޓް ބޭނުންވާ ހަމަ މި ވަރަށް ބަޖެޓް ލިބިފަވާ ކަމަށް ޝަރީފް ވިދާޅުވެފަވަނީ. އަދި ހަމައެހެންމެ މިހާރު މި އަޅުމެންނަށް ފެނިގެން މިދަނީ އިންތިޚާބު ބާއްވަން މަސައްކަތް ކުރަމުން ދާއިރު، ހަމަ އިތުރު ކަންތައްތަކެއް ދެއްތޯ މި ވޯޓުލާން ދާ މީހުންގެ ހުން ބެލުމާ އަދި އެނޫން ވެސް ހަމަ މުހިއްމު ކަންތައްތަކެއް އިތުރުވެގެން ދާކަމަށް މިވަނީ. ކިހިނެއްތޯ އިންތިޚާބުގެ ބަޖެޓު މިހާރު މި ލިބިފަތޯ ވަނީ ގާތްގަނޑަކަށް ކިހާވަރެއް އިތުރުވެ، މި މަރުހަލާގެ ކޮން ގޮތަކަށްތޯ މި ބަޖެޓުގެ ކަންތައްތައް މިއޮތީ؟ އާދެ، މިފަހަރުގަ މި ރައްޔިތުން މަޖިލީހުން ފާސްކުރި ބަޖެޓް، ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ބަޖެޓަކީ، 51,70,76,934 ރުފިޔާ. އިނގޭތަ؟ މީ އަޅުގަނޑުމެން އިންތިޚާބަށް ބަޖެޓު ކުރި ބަޖެޓުގެ 19,860,000 މަދު އަދަދެއް. އިނގޭތަ؟ މި އަދަދު މިހާ މަދުވުމުން އަޅުގަނޑުމެންނަކަށް އިންތިޚާބު އަސްލުގަ ހަގީގަތުގަ ބާއްވަން އުނދަގޫ. އެއީ ޤާނޫނުން ކުރަންޖެހޭ ލާޒިމް ކަންތައްތަކެއް ވާހަކަ ނުވާނެ ކަމުގެ ހުރަސްތަކެއް މެދުވެރި ވެދާނެ. އިނގޭތަ؟ އަޅުގަނޑު މިހެން މި ދަންނަވާލަން އަޅުގަނޑު އަރުވާނަން ތިބޭފުޅުންނަށް ވަރަށް ތަފާސް ހިސާބެއް ވެސް. އިނގޭތަ؟ ލޯކަލް ކައުންސިލް އިންތިޚާބު 2020ގަ އެންމެ ފުރަތަމަ މި ލަސްކުރި އިންތިޚާބު. ބަޖެޓަށް އަޅުގަނޑުމެން ބަޖެޓު ކުރީ 56,288,000. އިނގޭތަ؟ 56 މިލިއަން 2 ލައްކަ. އެއަށްފަހުގަ މި ލާމަރުކަޒީ ގާނޫނަށް ބައިވަރު ބަދަލުތަކެއް އައިސް، ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ޤާނޫނަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައި. އިނގޭތަ؟ އަދި އޭގެ އިތުރަށް މި ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ އިތުރަށް އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު ވެސް މިއާއެކީ ބާއްވަން ޖެހޭނެ ކަމަށް ޤާނޫނުގަ ބުނެފަ އޮންނާތީވެ. އެޔަށް އަޅުގަނޑުމެން ބަޖެޓު ކުރީ 21,669,000 އިތުރު ބޭނުންވާނެ ކަމަށް. އިނގޭތަ؟ ޖުމްލަ އެއީ 76,956,000. އިނގޭތަ؟ އެއީ މި ލަސްކުރި ލޯކަލް ކައުންސިލް އިންތިޚާބަށް ރައްޔިތުން މަޖިލީހުންނާ ފައިނޭންސް މިނިސްޓްރީންނާ ރައްޔިތުން މަޖިލީހުން ފާސްކުރި ބަޖެޓު. އިނގޭތަ؟ އެއާ އެކީގަ އަޅުގަނޑުމެން އެ އިންތިޚާބަށް ތައްޔާރުވުމަށްޓަކާ 18,973,000 ރުފިޔާ ޚަރަދު ކުރި. މި ޚަރަދަކީ، މި ޚަރަދު އިންނާނެ ދެބަޔަކަށް ބެހިފަ. އެއްބަޔަކީ އިންތިޚާބަށް ބޭނުންވާ ބައެއް ހަރުމުދާ ގަތުމަށް، އެ ރިޕީޓެއް ނުވާނެ. އެ ދެވަނަ ފަހަރު ގަންނާކަށެއް ނުޖެހޭނެ. އިނގޭތަ؟ އެކަމަކު މީގެ ތެރޭގަ މުވައްޒަފުންނަށް ކުރެވިފަ ހުރި ޚަރަދުތައް ރިޕީޓް ވާނެ. އިނގޭތަ؟ އޭގެ މާނަޔަކީ ގާތްގަނޑަކަށް 9 ވަރަކަށް މިލިއަން ނުވަތަ 10 ވަރަކަށް މިލިއަން މި ރިޕީޓް ވާނެ އަނެއްކާ އިތުރަށް. އިނގޭތަ؟ ދެން މިހާރު އަޅުގަނޑުމެންނަށް ދެއްވާފައިން ބަޖެޓަކީ އެންމެ ފުރަތަމަ ލޯކަލް ކައުންސިލް އިންތިޚާބު މި ބަޖެޓު ކުރި އަދަދަށްވުރެން ވެސް މަދު އަދަދެއް. އިނގޭތަ؟ އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަވާފަ ވާނީ މީހަކުންނެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެން އިތުރަށް ޚަރަދު ކުޑަކުރުމަށްޓަކާ ކުރެވިފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ ގާތްގަނޑަކަށް 65 މިލިއަން އިތުރަށް، 65 މިލިއަން ބޭނުންވާނެ. 55 މިލިއަންގެ އިތުރަށް 13 ވަރަކަށް މިލިއަން އަޅުގަނޑުމެންނަށް ލިބިގެންނޭ އަޅުގަނޑުމެންނަށް އިތުރު ކުރެވޭނީ. އިނގޭތަ؟ އެއީ ބައެއް ޚަރަދުތައް އަޅުގަނޑުމެން ކުޑަކުރުމަށްޓަކާ މިހާރު ރާވާފަ ވާނެ މި ބައެއް ކަންތައްތައް. އޭގެ އިތުރަށް ހަމައެއާއެކީގަ މިއަށް އިތުރުވެސް ވެދާނެ ފަހަރެއްގަ މި ސެނިޓައިޒް ކުރުމަށް، ސްކޫލްތައް ސެނިޓައިޒް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރީ ބަޖެޓް ކޮށްފައެއް ނޯންނާނެ ސްކޫލްތައް ސެނިޓައިޒް ކުރަން ޖެހޭނެ ކަމަކަށެއް. އިނގޭތަ؟ ވާހަކަ ޑިސްއިންފެކްޓް ކުރަން ޖެހޭނެ ކަމަކަށެއް. އިނގޭތަ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު މާލޭގަ ހުރިހާ ސްކޫލްތަކެއް ކޮމިއުނިޓީ ސްޕްރެޑް މިއޮން ހުރިހާ ތަނެއްގަ މި ހުރިހާ ސްކޫލްތަކެއް އަޅުގަނޑުމެން ޑިސްއިންފެކްޓް ކުރަން ޖެހޭނެ ބޭނުންކޮށްފަ. އިނގޭތަ؟ އެހެންވީމަ އެޔަށްވެސް އިތުރު ޚަރަދުތަކެއް އަންނާނެ. އަނެއްކާ މިހާރު އަޅުގަނޑުމެންނަށް ބަޖެޓް ކުރެވިފައި އެބަހުރި މި ޕެންޑެމިކް ތެރޭގަ އަޅުގަނޑުމެންގެ މި ވޯޓްލުމުގެ ސަރަހައްދު ތެރޭގަ އަޅާނެ ސަލާމަތީ ފިޔަވަޅުތަކާ އަދި އެކަންކަމަށް ބަޖެޓް ކުރެވިފަ ހުރީ. އިނގޭތަ؟ އެހެންވީމަ އެކީ އަދި އަނެއްހެން މި އިޝޫއެއް ވެސް ނޫން. ދެން ތިބޭފުޅުން އިންތިޚާބުގެ ކަންކަމުގަ މި މުހިއްމު ކަންތައްތައް މި ނިންމަނީ މި އޮންނަ ގައުމީ ލަފާދޭ ކޮމިޓީގެ މަޝްވަރާތަކާ އެއްކޮށް ދެއްތޯ؟ ދެން މިހާރުވެސް ނިންމަންޖެހޭ މުހިއްމު ކަންތައްތަކެއް ނޫނަމަ ބައެއް ފަރާތްތަކާ މަޝްވަރާ ކުރަން ޖެހޭ ކަމަށް ހާއްސަކޮށް އެޗްޕީއޭއާ ވެސް މަޝްވަރާކޮށްގެން ނިންމުންތަކެއް އަދިވެސް ނިންމަން ޖެހޭ ކަމަށް ވިދާޅުވެއްޖެ އިންތިޚާބު ބޭއްވުމުގެ ކުރިން އަދި ބޭއްވުމަށްޓަކާ ވެސް. ކޮބާތޯ މި ކަންކަމުގަ ސިޔާސީ ޕާޓީތަކާއެކު ކިހާވަރަކަށް މަޝްވަރާ ކުރެވޭތޯ؟ އާދެ، މި އަޅުގަނޑުމެން މިހާރު ރާވާފަ މިދިޔަ ބުރާސްފަތި ދުވަހުގަ އެޑްވައިޒަރީ ކޮމިޓީގެ މީޓިންއެއް ޝެޑިއުލް ކުރިން. އިނގޭތޯ؟ އެހެންނަމަވެސް މި އެޗްޕީއޭގެ ގައިޑްލައިންއާ އެއްގޮތަށް އަދި އަޅުގަނޑުމެންނަށް މި އިންތިޚާބުގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގެ ހުއްދައެއް ލިބިފައެއް ނެތް. އެހެންވީމަ އެއީ ބޭރު ބަޔަކު ގެނެސްގެން އިންތިޚާބު ކަންކަން ކުރިއަށް ގެންދިއުން ކަމަށް ބަލާގެން އަޅުގަނޑުމެން އެ މީޓިންއެއް ނުބާއްވަން. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑަށް މަޝްވަރާ ލިބިއްޖެ. އެއީ އަދި އިންތިޚާބުގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގެ ތެރޭގަ އަދި ނުހިމެނޭނެ ކަމަށް މަޝްވަރާ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދިއުން. އެހެންވެއްޖެ ކަމަށްވަންޏާ މިއަންނަ އަންގާރަ ދުވަހު އަދި މިހާރު ވާނީ އެޑްވައިޒަރީ ކޮމިޓީގެ ބައްދަލުވުމެއް ރާވާފަ. އެ ބައްދަލުވުމު ތެރޭގަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރަން ގަސްތު ކުރަން އެންމެ ފުރަތަމަ ކަމަކީ މި ވޯޓް ކަރުދާސް. އިނގޭތޯ؟ ވޯޓް ކަރުދާސް މިހާރު އެބަހުރި ޚަރަދު ކުޑަކުރުމުގެ ނިޔަތުގަ ވޯޓް ކަރުދާސްއަށް ބަދަލު ގެންނާނެތޯ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ ވޯޓް ކަރުދާހުގެ މި ބްލެކް އެންޑް ވައިޓް ކޮށްތޯ ނުވަތަ ކުލަކޮށްތޯ ކުރާނީ އިނގޭތޯ. އެއީ ސިޔާސީ ޕާޓީތަކާ އަދި އަޅުގަނޑުމެންގެ މިކަމުގެ ތެރޭގަ މި ޖަމިއްޔާ ޖަމާއަތްތަކާ އަޅުގަނޑުމެންނާ ހަމަ ވަރަށް ރަނގަޅު މަޝްވަރާ ދޭ. ހަމައެއާއެކީގަ މި އިތުރު ކަންތައްތަކެއް އެބަ ބުނޭ، މިސާލަކަށް ރާއްޖޭގެ މި ރާއްޖޭން ބޭރު އޮބްޒާވަރުން، އިންޓަރނޭޝަނަލް އޮބްޒާވަރުން ގެނައުމާ، އެއީ ބައިވަރު ގާތްގަނޑަކަށް 3 ވަރަކަށް މިލިއަން ރުފިޔާގެ ޚަރަދެއް އެ ޚަރަދަކީ. 15 ވަރަކަށް އޮބްޒާވަރުން ރާއްޖޭން ބޭރުން ގެނައުންތޯ ރަނގަޅީ ނުވަތަ ނުގެނައުންތޯ ރަނގަޅީ. އަޅުގަނޑު މިހެން މި ދަންނަވާލަނީ، މިހެން ދަންނަވާލުމާ އެކީގަ ބައެއް ފަރާތްތަކުން ސޯޝަލް މީޑިއާގަ މި ވަރަށް މި ވާހަކައަކީ މިކަމާ އިދިކޮޅަށް ވާހަކަ ދައްކާފަ އެބަހުރި. އެ އިންޓަރނޭޝަނަލް އޮބްޒާވަރުން ނުގެންނަ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ ރާއްޖޭގަ މި އިންތިޚާބު މި ބޭއްވެނީ ބައިނަލްއަގްވާމީ ޤަބޫލުކުރާ ލެވެލްއަކަށްތޯ ނުވަތަ ނޫންތޯ. މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ. މި ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ގާތްގަނޑަކަށް މިހާތަނަށް ރަޖިސްޓަރ ކުރެވިފަ އެބައިން މި 1665 އޮބްޒާވަރުން. 1665 އޮބްޒާވަރުން އެމީހުން އޮބްޒާވް ކުރުމާ، 15 ވަރަކަށް މީހުން އޮބްޒާވް ކުރުމާ ތަފާތު ގެން ބައްލަވާލައްވާ އިނގޭތޯ. ހަމައެއާއެކީގަ އަދި ހަމަ 2423 މޮނިޓަރުން. އެއީ އޭގެ މާނަޔަކީ މީޑިއާގެ މި ޓީވީ ޗެނަލްތަކާ، އަދި މި އޮންލައިން ނޫސްތަކާ، އަދި އެހެން ރޭޑިއޯ ޗެނަލްތަކާ، މި ހުރިހާ ޗެނަލްތަކަށް ބަލާއިރުގަ 2423 ފަރާތަކުން މި އިންތިޚާބު ތެރޭގަ ހަރަކާތްތެރިވާނެ. އަދި ހަމައެއާއެކީގަ ބައްލަވާލައްވާ 4129 ކެނޑިޑޭޓުން. މިއިން ކޮންމެ ކެނޑިޑޭޓަކަށް މަންދޫބަކު ހުންނާނެ. އެހެންވީމަ، މި 15 އޮބްޒާވަރުން ނެތިގެން އަޅުގަނޑުމެން އިންތިޚާބުގަ މަކަރު ހަދާތޯ ނުވަތަ ނޫންތޯ، އޭގެ މައްޗަކަށް ބިނާވެފައެއް ނޯންނާނެ ކަމެއް އިނގޭތޯ. އެހެންވީމަ، މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ރާއްޖޭގަ މިފަހަރުގަ ބޭއްވޭނެ އިންތިޚާބަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ދެފުށް ފެންނަ އިންތިޚާބެއް. ހަމަ ކުރިއެކޭ އެއްގޮތަށް އެ ހުރިހާ ޕްރޮސެސްތަކެއް ހަމަ އާއްމު ރައްޔިތުން ކުރިމަތީގަ ހުރިހާ ކަމެއް. އަދި މި އިންތިޚާބުގަ ވަރަށް ބޮޑު ތަފާތު ކަމެއް އަންނާނެ އިނގޭތޯ. އެ އަންނާނެ ތަފާތު ކަމަކީ، ރާއްޖޭގަ މިހާތަނަށް ބޭއްވުނު އިންތިޚާބުތަކުގެ ތެރެއިން އާއްމު ރައްޔިތުންނަށް މައުލޫމާތު ދެވޭނެ އެންމެ ފުރިހަމަ އިންތިޚާބަކީ މި އިންތިޚާބު އިނގޭތޯ. އެއީ މިފަހަރު އަޅުގަނޑުމެން މި އިންތިޚާބަށް އިއުލާން ކުރާއިރުގަ މި އިންތިޚާބާ ބެހޭ ހުރިހާ މައުލޫމާތުތަކެއް ކޮމިއުނިޓީ ވައިބަ ގްރޫޕެއް މެދުވެރިކޮށް އާއްމު ރައްޔިތުންނަށް ފޮނުވާލާނަން. އޭގެ މާނަޔަކީ އޭގެ ތެރޭގަ ހުންނާނެ އަޅުގަނޑުމެންގެ ފޯކަލް ޕޮއިންޓުންނާ، ކެނޑިޑޭޓުންނާ، ކެނޑިޑޭޓުން ހޮވިފައިވާ މަގާމުތަކާ، އަދި އޭގެ އެންމެ މުހިއްމު ކަމަކީ މި ވޯޓުލާ ފަރާތަކުން އޭނަ ދާންޖެހޭ، ވޯޓުލާން ދާންޖެހޭ ފޮށި އޭގެން އަޅުގަނޑުމެން އަންގާދޭނަން އިނގޭތޯ. ވާހަކައަކީ އެ ވައިބަ ގްރޫޕް ބަލަމުންދާ ފަރާތްތަކަށް އިންތިޚާބާ ބެހޭ ހުރިހާ މައުލޫމާތުތަކެއް އަދި އިންތިޚާބު ކުރިއަށްދާ ގޮތްވެސް އަދި ނަތީޖާވެސް ހަމަ އެ ވައިބަ ގްރޫޕުން އެނގިގެންދާނެ. އެހެންވީމަ، މި އިންތިޚާބަކީ އާއްމު ރައްޔިތުންނަށް އެންމެ ގިނަ މައުލޫމާތު ފޯރުކޮށްދެވިގެން ދެވޭ އިންތިޚާބަށް ވެގެންދާނެ. އާދެ. ދެން މި އިންތިޚާބު ބޭއްވުމަށްޓަކާ ހަމަ ގައިމުވެސް މުހިއްމު ބައެއް ނިންމުންތައް ނިންމުމަށްޓަކާ ހުރި ބައެއް ކަހަލަ ގޮންޖެހުންތައް ނޫނަމަ އެ ދަތިތަކެއް، މި ދަތި ކަންތައްތަކެއް ފާހަގަކުރެއްވި ޝަރީފް. ދެން އެއާއެކުވެސް ހަމަ ތިބޭފުޅުން މަސައްކަތް ކުރަމުން ތި ދަނީ އިންތިޚާބު މިހާރު ކަނޑައަޅާފަ މިއޮތް ޑޭޓުގަ ނޫނަމަ މި މާޗް މަހުގެ 6ގަ ބޭއްވުމަށް މި މަސައްކަތް ކުރަމުން ދާއިރު، ކޮބާތޯ މިހާރު އެ މި ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރަށް އިދާރީ ގޮތުންނާ އަދި އެނޫންވެސް ގޮތްގޮތުން ވަމުންދާ ތައްޔާރީތަކަކީ؟ އާދެ، މިހާރު ވަމުންދާ އެންމެ ބޮޑު ތައްޔާރީތަކަކީ މި ސްޓާފުން އިންތިޚާބަށް ބޭނުންވާ މުވައްޒަފުން ނެގުމުގެ ކުރިއަށްދަނީ އިނގޭތޯ. އަޅުގަނޑުމެން މި އިންތިޚާބު ބާއްވާ ކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް އިންތިޚާބު މަސައްކަތް ފެށުމުގެ 30 ވަރަކަށް ދުވަސް ކުރިން ސްޓާފުންނަށް ނުވަތަ މުވައްޒަފުންނަށް އިއުލާން ކުރަން ޖެހޭ. އަދި ވޭތުވެދިޔަ އިންތިޚާބުގަ މަސައްކަތްކުރި ގިނަ މުވައްޒަފުން، ވަގުތީ މުވައްޒަފުން މިހާރު ވަނީ ދާއިމީ ވަޒީފާތަކުގަ ތަފާތު އޮފީސްތަކުގަ މަސައްކަތްކުރޭ. އެހެންވީމަ އެ ފަރާތްތަކަށެއް ނޫނެއް އާދެވޭނެ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ފޯކަލް ޕޮއިންޓުން އެލޮކޭޓް ކުރުމާ، ފޯކަލް ޕޮއިންޓުން ކަނޑައެޅުމާ، އަދި އޮފިޝަލުންނަށް، މި ވަގުތީ މުވައްޒަފުންނަށް އިއުލާން ކުރުމާ، އަދި އޮފިޝަލުންނަށް އިއުލާން ކުރުމާ، އަދި އެއާއެކީގަ އަޅުގަނޑުމެން އޮފިޝަލުން ތަމްރީން ކުރުމަށްޓަކާ ތައްޔާރުކުރާ، މި ތަމްރީން ކުރާ ފަރާތްތައް އިޚްތިޔާރު ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަދޭ އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ ނިމިގެންދާއިރުގަ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ނިމުމަކާ ހަމައަށް އާދެވިފަ އޮންނާނެ. ދެން އަޅުގަނޑުމެން އެމީހުން ޓްރެއިން ކުރުމާ އަދި އެކަންތައްތައް ކުރިއަށް ގެންދާނީ މި އަޅުގަނޑު މިހާރު މިދަންނަވަނީ، އަޅުގަނޑު މިހާރު ތައްޔާރުވަމުން މިދަނީ، ބޭރު ފަރާތެއް އިންވޯލްވް ނުވާ ހުރިހާ ގޮތަކުން އިދާރީ ގޮތުން ތައްޔާރުވަމުން މިދަނީ. ދެން މި އެޗްޕީއޭ ފަރާތުން އިންތިޚާބު ބާއްވަން ހުއްދަ ދިނުމާ އެކީގަ ނުވަތަ މި ހުއްދަ ދިނުމޭ މި ދެންނެވީ މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ނެތްކަމަށް އިއުލާނު ކުރާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އާއްމު ރައްޔިތުން އޭގެ ތެރޭގަ އިންވޯލްވްވާ ހަރަކާތްތައް ކުރިއަށް ގެންދާނެ. ދެން މި އިންތިޚާބުތަކުގެ ވާހަކަ މި ޚާއްޞަ ގޮތެއްގަ ކުރިއަށް މި އޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބާ އަދި ހަމައެހެންމެ ކައުންސިލްތަކުގެ އިންތިޚާބާ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބުގެ ވާހަކަ މި ބޮޑަށް މި ޕްރޮގްރާމްގަ ދެއްކިގެން މިދިޔައީ. ދެން ދާދި ފަހުން މި ވަނީ ހަމަ އިންތިޚާބުތަކާ ބެހޭ ޤާނޫނަށް ވެސް ހަމަ މި ބަދަލުތަކެއް ގެނެވިފަ. މި އަޅުން ހަމަ ޕްރޮގްރާމް މިގޮތަށް ދިމާވީމަ ހިތަށް އަރާ ކޮބާތޯއޭ މި ޤާނޫނުތަކަށް މިއައި ބަދަލުތަކާ އެއްކޮށް އިލެކްޝަންސް ކޮމިޝަންގެ މަސައްކަތްތަކަށް ޚާއްޞަ ގޮތެއްގަ މި އިންތިޚާބު ބޭއްވުމުގެ ކަންކަމަށް ކޮންކަހަލަ ފަސޭހަތަކެއް ލުއިތަކެއްތޯ ލިބިފަ މިވަނީ؟ ތި ވިދާޅުވީ އިންތިޚާބުތަކަށް އަންނަ މި ބަދަލުތައް ދެއްތޯ؟ އާދެ. މި އިންތިޚާބުތަކަށް އިންނަ ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެން ވާނީ މި ކަންތައްތައް ރާވާފަ. އިނގޭތޯ؟ އަދި މިހާތަނަށް އަޅުގަނޑުމެން އިންތިޚާބުތަކަށް އައި ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެންގެ ޤަވާއިދު ވެސް އެކަމަށް އިސްލާހު ކޮށްފަ މިހާރު ވާނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މި އިންތިޚާބު ކަންކަމުގަ މިއައި ބަދަލާ ގުޅިގެން އިތުރު ކަމެއް އަޅުގަނޑުމެންނަކަށް މި އުނދަގުލެއް ދިމާވެފައެއް ނެތް. އެ ގަވާއިދު އިސްލާހު ކުރުން ފިޔަވާ. އިނގޭތޯ؟ ޤަވާއިދަކީ ދެން އަޅުގަނޑުމެން ހަމަ އިސްލާހު ކޮށްފަ ހަމަ ގެޒެޓް ކުރީމަ އެ ޤަވާއިދު ކުރިއަށް ދާނެ. މީގެ އިތުރަށް އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ މި އިންތިޚާބުގެ ޤަވާއިދު އިނގޭތޯ؟ މިހާރު މި ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ޤަވާއިދުގަ އެބަ އިނދޭ އިންތިޚާބަކަށް ކޯލް ކުރުމަށް ފަހުގަ އެ ޤަވާއިދަށް އިސްލާހު ނުގެނެވޭނެ ކަމަށް އިނގޭތޯ؟ އެހެންވީމަ މިހާރު މި އަންނަ ޤަވާއިދުތައް، އިސްލާހު ކުރެވިފައިވާ ޤަވާއިދު އެއަށްވުރެން އިތުރަކަށް މި އިސްލާހެއް އަނެއްހެން ނުކުރެވޭނެ އަޅުގަނޑުމެން އިއުލާނު ކުރުމާ އެކީގައި. ދެން މި ދާދި ފަހުން މިވަނީ އިލެކްޝަންސް ކޮމިޝަނުން ހަމަ މި ސިޔާސީ ޕާޓީތަކަށް ފައިސާ ވެސް ދޫކޮށްފަ. މި ކޮބާތޯ މި ފަހަރު ސިޔާސީ ޕާޓީތަކަށް ފައިސާ ދޫކޮށްފަ ވާއިރު، މި ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ޕާޓީތަކުގެ މެމްބަރުންނަށް ވެސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ހަމަ މިވީ މުއްދަތުގެ ތެރޭގަ މެމްބަރުންގެ އަދަދަށް ވެސް މިވަނީ އައިސްފަ. މި އަޅުމެންނަށް ވިދާޅު ދެއްވާނެތޯ މި ފަހަރު ފައިސާ ދިނުމުގެ އަމަލު ކޮށްފަ ވާނީ މި ކޮން ގޮތަކަށްކަން އަދި މި ފައިސާ ދިނުމުގެ ކަންކަން ކުރިއަށް ދިޔަ ގޮތް؟ އާދެ، މި ހަގީގަތުގަ މި ފައިސާ މި ދޭން ޖެހެނީ ހަގީގަތުގަ އަހަރުގެ މި ފުރަތަމަ 3 މަސް ތެރޭގަ އިނގޭތަ؟ ފައިހެގެ 3 މަސް ނިމުމުގެ ކުރިން އިނގޭތަ؟ އޭގެ މާނައަކީ މާޗް މަސް މި ނިމުމުގެ ކުރިން ފައިސާ ހަގީގަތުގަ ދޭން ޖެހެނީ އިނގޭތަ؟ ޤާނޫނުގަ ކަނޑައެޅިގެން އެބައޮވޭ. ދެން ކަންދިމާވާ ގޮތުން 2018އިން ފެށިގެން 2018، 2019 އަދި މި އަހަރު، މި 3 އަހަރު ތެރޭގަ މި ފައިސާ ޤާނޫނުގަ އެވާ ގޮތަށް 3 މަސް ތެރޭގަ މި މާޗް މަހުގެ މި ނިމުމުގެ ކުރިން ނެއްދެވިފައި އިނގޭތަ؟ އޭގަ ވާ ގޮތަކީ އަޅުގަނޑުމެންގެ ފަރާތުން ކުރަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ކުރަން. އެއީ އަޅުގަނޑުމެންގެ ބާރު ނުފޯރާ ހިސާބަކުން މި ދައުލަތުގެ ބަޖެޓު އިނގޭތަ؟ ފައިނޭންސް މިނިސްޓްރީގެ ފަރާތުން ދައުލަތުގެ ބަޖެޓު ޚަރަދުތަކާ ހުރިހާ ކަމެއް ބަލަހައްޓަމުން ދާނީ. އެހެންވީމަ މި 2018 ވަނަ އަހަރުގަ ވެސް މި ދެވުނީ ތިން ބަޔަކަށް ބަހާލާގެން އިނގޭތަ؟ ވާހަކައަކީ ދައުލަތުގެ ބަޖެޓުން މި ސިޔާސީ ޕާޓީތަކަށް ދޭ އަދަދު ތިން ބަޔަކަށް ބަހާލާގެން، މި ތިން ކުއާޓާއަކަށް ބަހާލާގެން ދެވުނީ. 2019 ވަނަ އަހަރުގަ ވެސް ދެވުނީ އެގޮތަށް އިނގޭތަ؟ 2020 ވަނަ އަހަރުގަ އަދި އެވުރެން ކަން ތަންކޮޅެއް ބޮޑު. ސަބަބަކީ މި ޕެންޑަމިކްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އާމްދަނީ ލިބުމުގެ ކަންތައްތައް މިހާރު އަހަރު ނިމިގެން ދާއިރުގަ ވެސް އަދިވެސް ފައިސާ އަނެއް ނުއެއްދެވޭ އިނގޭތަ؟ މިހާރު މި ދޭންޖެހޭ ފައިސާ މި ތިން ބަޔަކަށް ބަހާލާގެން މި ދެވެނީ އެންމެ ފުރަތަމަ 11 ވަރަކަށް މިލިއަން އަޅުގަނޑުމެން އެއީ 5 ޖުލައިގަ އަޅުގަނޑުމެން މި ޕާޓީތަކަށް މި ދިނީ އިނގޭތަ؟ އެއީ މި އަދި އެއާއެކީގަ 9 ޑިސެމްބަރުގަ އަޅުގަނޑު މިހާރު ވާނީ ހަމަ 11 ވަރަކަށް މިލިއަން ރުފިޔާ މި ބަހާލާފަ އިނގޭތަ؟ ވާހަކައަކީ އެ އޮންނަ ގޮތަށް. މީގަ މި އިންނަނީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއާ، ޖުމްހޫރީ ޕާޓީއާ، ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސްއާ މި ތިން ފަރާތަށް މި ފައިސާ މި ބެހެނީ. އެއީ މި ތިން ފަރާތަކީ ހަގީގަތުގަ ބަޖެޓް ފާސްކުރި ތާރީހުގަ 10,000 މެމްބަރުން ހަމަވެފައި އިން ޕާޓީއަކީ އިނގޭތަ؟ ދެން މި 10,000 މެމްބަރުން ހަމަވެފައި އިން ޕާޓީގަ އަޅުގަނޑުމެންގެ މެމްބަރުން މި ފައިސާ ދިނުމަށް ހަމަޖެހިފައި ވަނީ 31 ޑިސެމްބަރު 2019ގަ މެމްބަރުންގެ އަދަދު އޮތް ގޮތަށް އިނގޭތަ؟ އެހެންވީމަ އޭގެ ފަހުން އަންނަ ބަދަލުތަކެއް އޭގެ ތެރޭގަ ކައުންޓެއް ނުކުރާނެ އިނގޭތަ؟ ދެން އަދިވެސް މި އަދިވެސް 11 ވަރަކަށް މިލިއަން އެބަ ދޭން ޖެހޭ. އަޅުގަނޑަށް ހީވަނީ މިހާރު އަޅުގަނޑުމެންނަށް މިދިޔަ ބުރާސްފަތި ދުވަހުގަ މި ފައިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ފޮނުވާފަ އިން 5 ވަރަކަށް މިލިއަން ރުފިޔާ މި ސިޔާސީ ޕާޓީތަކަށް. އޭގަ އަޅުގަނޑުމެންނާ ފައިނޭންސް މިނިސްޓްރީއާ ކުޑަކުޑަ ޚިޔާލު ތަފާތުވުންތަކެއް އެބައުޅޭ އެކަމުގަ އިނގޭތޯ. އެ ސަބަބަކީ ފައިނޭންސް މިނިސްޓްރީން ވިދާޅުވަނީ މި ދައުލަތުގެ ބަޖެޓުން 27 މިލިއަންއެއް ސިޔާސީ ޕާޓީތަކަށް ދޫކުރަން ޖެހެނީ އިނގޭތޯ. އެއީ ރިވައިޒްޑް ބަޖެޓުގެ 0.1%އާ 0.2%އާ ދޭތެރޭގަ އަދަދެކޭ. އަޅުގަނޑު މި ބުނަނީ ނޫން، އެހެނެއް ނޫނޭ އިނގޭތޯ. ދައުލަތުގެ ބަޖެޓު އެންމެ ފުރަތަމަ ބަޖެޓު ފާސްވީއިރުގަ އޮތް އަދަދުގެ 0.1%އާ 0.2%އާ ފޮނުވަން ޖެހޭނެ އިނގޭތޯ. އެ އަނެއްކާ މި އަދަދަކީ މާޗް މަހުގެ ނިޔަލަށް ދެވިފަ އިންނަން ޖެހޭނެ އަދަދެކޭ އިނގޭތޯ. އެހެންވީމަ މާޗް މަހުގެ ފަހުން މި ބަޖެޓަށް އަންނަ ބަދަލުތަކަކީ މީގެ ތެރޭގަ ކައުންޓް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ދެން އަދި އަޅުގަނޑު މި އާދިއްތަ ދުވަހު މި ކަމާ ގުޅޭ ގޮތުން އަނެއްކާ މި ފައިނޭންސް މިނިސްޓްރީއަށް ލިޔާނަން ބާކީ ފައިސާ އަޅުގަނޑުމެންނަށް ފޮނުވާދޭށޭ. އަދި އަޅުގަނޑުމެން ޤަބޫލު ކުރަނީ 33 މިލިއަން ކަމަށް. ފައިނޭންސް މިނިސްޓްރީން ވިދާޅުވަނީ 33 މިލިއަން ނޫނޭ، 27 މިލިއަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މި ތަފްސީލްތަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާމު މި އާދިއްތަ ދުވަހު، މިދިޔަ ބުރާސްފަތި ދުވަހު އެ އައިސް އޮތީ. ދެން އެހެންވީމަ މިހާރު ފޮނުވާފައި 5 މިލިއަން ވެސް މި އިރާދަކުރެއްވިޔާ މިއަންނަ ހޯމަ ދުވަހުގަ އަޅުގަނޑުމެން ކަމިޝަންގެ މީޓިންގުން ނިންމާނަން ސިޔާސީ ޕާޓީތަކަށް ހަމަ އިންނަ ނިސްބަތުން މި ހަވާލު ކުރާނަން އިނގޭތޯ. އަދި އެއާއެކީގަ ބާކީ ފައިސާ މިއަހަރު ނިމުމުގެ ކުރިން މި ހޯދޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނަން. ދެން މި ކޯވިޑް 19ގެ ތެރޭގަ މި އިލެކްޝަންސް ކޮމިޝަނާ އަދި އިލެކްޝަންސް ކޮމިޝަން ވެސް އަދި ހަމަ އެހެންމެ އެހެނިހެން އިދާރާތަކުން ވެސް ހަމަ ތަފާތު ގޮތަކަށް ދެއްތޯ މަސައްކަތް ކުރަމުން މިދޭ. އެހެންނަމަވެސް އިލެކްޝަންސް ކޮމިޝަނަކީ ސިޔާސީ ޕާޓީތަކަށް މި މީހުން ވަންނަ މެމްބަރުން، މި މެމްބަރުން އިތުރު މި ފޯމް ހުށަހަޅާ ވަރަކުން މެމްބަރުން ވެއްދުމާ އަދި ހަމަ އެހެންމެ މި މެމްބަރުން ވަކިކުރުމުގެ ކަންތައްތައް ކޮމިޝަނުން ކުރަމުން މިދަނީ. މި ކޮބާތޯ މި ހާލަތުގެ ތެރޭގަ މިދިޔަ މުއްދަތުގެ ތެރޭގަ މިގޮތަށް މި ޕާޓީތަކަށް މި މެމްބަރުން ފޯމް ހުށަހެޅުމުން އެ މެމްބަރުން ޕާޓީތަކުގެ ދަފްތަރުގެ ހިމެނުމުގެ ކަންކަމާ އަދި މި ވަކިކުރުމުގެ ކަންކަން ކޮން ގޮތަކަށްތޯ ދިޔަ، ޖުމްލަ ގޮތެއްގަ ތިބޭފުޅުންގެ މަސައްކަތްތައް މި ކުރިއެކޭ އެއްގޮތަށް ކުރިއަށް ދިޔަތޯ؟ އާދެ، ތީ ހަމަ ވަރަށް ރަނގަޅު މި ސުވާލެއް އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ސިޔާސީ ޕާޓީތަކުގެ، ޚާއްޞަކޮށް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށާ ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސްއަށާ ޖުމްހޫރީ ޕާޓީއަށް އިނގޭތޯ. މި 10,000 މެމްބަރުން ހަމަވާ ޕާޓީ އިނގޭތޯ. އެހެންވެ މި ޕާޓީތަކަށް އަޅުގަނޑު ދަންނަވާލާނީ މި ބަޖެޓު ފާސްވި އިރުގަ 10,000 މެމްބަރުން ހަމަވާ ޕާޓީ އަޅުގަނޑު މި ދެންނެވީ އިނގޭތޯ. މި ޕާޓީތަކަށް ޚާއްޞަ ގޮތެއްގަ މި ދަންނަވާނީ 31 ޑިސެމްބަރުގެ ކުރިން އިނގޭތޯ، މި އެބޭފުޅުން މި އިލެކްޝަންސް ކަމިޝަނަށް ވައްދާ ފޯމު އަޅުގަނޑުމެން ފައިސާ ދިނުމުގަ ކައުންޓް ކުރާނެ އިނގޭތޯ. ވާހަކައަކީ މިހާރު މެމްބަރޝިޕް އިތުރު ކުރުމަށްޓަކާ މިހާރު މި ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސުން އެންމެ ގިނަ ފޯމު މިވަގުތު ހުށަހަޅާފަ ހުރީ އިނގޭތޯ. އަޅުގަނޑުންނަށް މި ޕްރޮސެސް ނުކުރެވި ހުރީ އިނގޭތޯ. އަނެއްހެން ބަލާއިރުގަ ޖުމްހޫރީ ޕާޓީގެ ފޯމުކޮޅެއް އަދި މި އެމްޑީޕީގެ ފޯމުކޮޅެއް އެބަހުރި. އެކަމަކު ފުދޭވަރަކަށް ބޮޑު އަދަދެއް 200 ވަރަކަށް ފޯމު އެބަހުރި މި ޕީޕީއެމުން ހުށަހަޅާފަ އިނގޭތޯ. މި ޕާޓީތަކަށް ދަންނަވާލާނީ 31 ޑިސެމްބަރު އެއީ މި ފޯމު ހުށަހެޅުމުގެ އެންމެ ފަހު ތާރީހެއް. އެ ފޯމަށްޓަކާ، އެ ފޯމެއްގެ މައްޗަށް ބިނާވާނީ އެ ބޭފުޅުންގެ ފައިސާގެ އަދަދާ އަދި އެ ކަންތައްތައް އިނގޭތޯ މިހާރު އޮތްގޮތުން. ދެން ކަމަކީ މިހާރު ތި ވިދާޅުވިހެން މި ޕެންޑެމިކް ތެރޭގަ އަޅުގަނޑުމެން ވެސް ހަމަ މި އުސޫލުތަކެއް ކަނޑައަޅައިގެން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތީ މި ހުރިހާ މުވައްޒަފުންހެން ގާތްގަނޑަކަށް ނިކުންނާނެ. އޭގެ ތެރޭގަ ބައެއް މުވައްޒަފުންނަށް އަޅުގަނޑުމެން ވާނެ ހައި ރިސްކް ކެޓަގަރީގަ ތިބޭ މުވައްޒަފުންނަށް ގޭގަ ތިބުމަށް އަޅުގަނޑު ދޫކޮށްފަ އޮންނާނެ. އޭގެ ތެރޭގަ މި އަނެއް މާބަނޑު ފަރާތްތަކާ އިނގޭތޯ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ތިން ހަތަރު މުވައްޒަފެއް އެބައުޅޭ ހަމަ މި މާބަނޑު ތިން ފަރާތެއް. އަދި އޭގެ އިތުރަށް ދާއިމީ ގޮތެއްގަ މި ބޭސްކާ ފަރާތެއް ވެސް އެބައުޅޭ. އަދި އޭގެ އިތުރަށް މި ހައި ރިސްކް ކެޓަގަރީގަ އުމުރުގެ ގޮތުން ހިމެނިފަ ދެބޭފުޅަކު ވެސް އެބަތިބި. އެބޭފުޅުންނަށް އަޅުގަނޑުމެން އޮންނާނީ ނިކުންނަން ބޭނުމިއްޔާމު ނިކުމެވިދާނެ. އިނގޭތަ؟ އެކަމަ އަނެއް ދެ ކެޓެގަރީގެ ބޭފުޅުންނަށް އަޅުގަނޑުމެން އަންގާފަ އޮންނާނީ ނުކުންނާނެ ކަމެއް ނެތޭ. އިނގޭތަ؟ އެއީ ދެން ހަމަ މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އޮތްހާ ހިނދަކު އެ ބޭފުޅުން ގެއިން މަސައްކަތް ކުރާ ގޮތަށް އަޅުގަނޑުމެން ކަނޑައަޅާ. ބާކީ ހުރިހާ މުވައްޒަފުން މި ދުވަސްކޮޅުގަ ނިކުމޭ. މީގެ ތެރޭގަ އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވީ ތި ވިދާޅުވާ ކަހަލަ ޕާޓީތަކުން ހުށައަޅަންޖެހޭ ފޯމުތައް މިހާރު އަޅުގަނޑުމެންގެ ރިސެޕްޝަން ހުންނާނެ މި ބަންދުކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ، ޕާޓީތަކުން ފޯމު ހުށައަޅަންޖެހޭ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނާ ގުޅީމަ، އަޅުގަނޑުމެން އެ ފޯމުތައް ބަލާގަތުމުގެ ކަންކަން އަޅުގަނޑުމެން އަނެއްހެން ކުރިއަށް ގެންދާނެ. އިނގޭތޯ؟ ދެން މި ހަމަ ނިންމާލުމުގެ ގޮތުން ކޮބައިތޯ ހަމަ މި އިންތިޚާބުތަކާ ގުޅޭ ގޮތުން މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ އާދެ، އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވަނީ މި އިންތިޚާބާ ގުޅިގެން މި އާންމުންގެ ތެރޭގަ މި އިލެކްޝަންސް ކޮމިޝަނާ ދޭތެރޭގަ ހިތްނުތަނަވަސްކަން އުފެދޭ ކަހަލަ ވާހަކަ ނުދައްކަވާށޭ. އިނގޭތޯ؟ ދެން އެނގިވަޑައިގަންނަވާނެ މި ދާދި ފަހުން ސޯޝަލް މީޑިއާގަ މި ޕީޕީއެމް އަދި ޕީއެންސީގެ ފަރާތުން ވިދާޅުވެފައި އެބައޮވޭ ޕްރެސްއެއްގަ ސަރުކާރާ އަދި މި އިލެކްޝަންސް ކޮމިޝަނާ ގުޅިގެން އިންތިޚާބު ލަސްކުރާ ވާހަކަ. އިނގޭތޯ؟ ހަގީގަތުގަ އެ ތެދު ވާހަކައެއް ނޫން. އިނގޭތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން އިލެކްޝަންސް ކޮމިޝަނުން މި ބަލަނީ ޤާނޫނާ އެއްގޮތަށް އެކަން ކުރެވޭތޯ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އިލެކްޝަންސް ކޮމިޝަނަށް އިޚްތިޔާރެއް އޮވެގެނެއް ނޫނޭ މި އަނެކެއް މި ކުރަނީކީ. އިނގޭތޯ؟ އެހެންވީމަ އިޚްތިޔާރެއް އޮންނަ ކަމަށް ވަންޏާ ގާނޫނުގަ އެ ބުނާ ގޮތަށް އަޅުގަނޑުމެން ކުރާނެ. އިނގޭތޯ؟ މިހާރު މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ނިމުމަށް ފަހު، އިނގޭތޯ؟ ނިމުމަށް ފަހު، ނިމިއްޖެކަން އިއުލާނު ކުރުމަށް ފަހު، އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އިންތިޚާބުގެ ކަންކަން ކުރިއަށް ގެންދިޔުމަކީ މައްސަލައެއް ނޫން ކަމަށް އެޗްޕީއޭއިން އަޅުގަނޑުމެން ކައިރީގަ ބުނަންޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެހެން ނުބުނެ، އެހެން ނުވެ އޮވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް އިންތިޚާބު ބާއްވަން ބޭނުންވިޔަސް، ޤާނޫނުގަ އެހެން އޮއްވާ އަޅުގަނޑުމެންނަކަށް ނުބޭއްވޭނެ. އެހެންވީމަ، އެ ފަރާތްތަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އިލެކްޝަންސް ކޮމިޝަނުގެ މުސްތަޤިއްލުކަމާ މެދު ސުވާލު ނުއުފައްދަވާ. އިނގޭތޯ؟ މުސްތަޤިއްލުކަމާ މެދު ސުވާލު އުފައްދާނީ، ޤާނޫނުގަ ވަކި ގޮތަކަށް ބުނެފަ އޮއްވާ، އެއާ ޚިލާފަށް ކަންތައް ކުރާ ކަމަށް ވަންޏާ. އަޅުގަނޑު މި ފަރާތަކަށް އަބަދުވެސް ދަންނަވަން ބޭނުންވަނީ އިލެކްޝަންސް ކޮމިޝަނުގެ މުސްތަޤިއްލުކަމާ، އިލެކްޝަންސް ކޮމިޝަނުގެ މެމްބަރުންގެ މުސްތަޤިއްލުކަމާ ދޭތެރޭގަ ސުވާލު އުފައްދަން ޖެހޭނީ، އަޅުގަނޑުމެންނަށް އިންތިޚާބު ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ނުވަތަ އިލެކްޝަންސް ކޮމިޝަނުގެ މަސައްކަތް ކަނޑައެޅުމަށްޓަކާ އިންނަ ގާނޫނީ އޮނިގަނޑުގެ ތެރޭގަ ހިމެނޭ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެތިބީ އެތެރޭގަ. ގާނޫނުން ބޭރުވެއްޖެ ކަމަށް ވަންޏާމު ދެން ތިބޭފުޅުން ސުވާލު އުފައްދާ. އެހެންވީމަ، އެކަހަލަ ޒިންމާދާރުކަން ކުޑަ ވާހަކަތައް އާންމުންގެ ތެރޭގަ މި ފަތުރައިގެން އިލެކްޝަންސް ކޮމިޝަނުގެ މި ޚާއްޞަކޮށް މި އިންތިޚާބުގެ ކްރެޑިބިލިޓީ ގެއްލުވާލަން މަސައްކަތް ނުކުރައްވާށޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އެއީކީ އެއްވެސް ހާލެއްގަ ހަމަ ތެދު ވާހަކައެއް ނޫން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝަރީފް އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދިން މައުލޫމާތަށްޓަކައި. ދެން ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ ހަމަ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިޚާބާ ގުޅޭގޮތުން ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ގޭތެރެއަށް ބޭނުންވާ ސާމާނު އެއްތަނަކުން. ކޮސްމެޓިކްސް ވެސް. ހުރިހާ ބްރޭންޑެއް. ފަތަހަ މޯލް. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރު ގޯތި ހާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެން ގޯތި ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަހަރުމެން ގޯތި ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.